아침 저녁 뚝 떨어진 기온차에 적응하기도 전에 빠르게 찾아오는 겨울 추위. 이 겨울 추위와 함께 찾아오는 불청객이 있었으니 바로 감기를 빼놓을 수 없다. 계속되는 기침과 가래에 본인뿐만 아니라 주변 사람들까지도 힘들어지는 감기. 푹 쉬는 게 답이라고는 하지만 휴식보다 먼저 챙겨야 할 것이 있습니다. 바로 오늘 만나볼 이것입니다. 동계자는 그 개걸무의 일종이에요. 그 일반적인 개걸무는 그 변이된 종이 섞여 있는데 그 동계자는 가장 그 토종적이고 그 일률적인 그 원종, 그 품종이라고 보시면 됩니다. 저 역시 한 10년 넘게 농사를 짓다가 이제 그 농약 중독으로 그 폐 질환에 걸려서 고생을 하다가 동계자 씨앗에서 짠 그 기름을 먹고 완치가 돼서 새로운 인생을 지금 살고 있는 겁니다. 품종 보호를 출원하고 그 농업법인을 설립을 지금 했으며 재배 기술을 인류화함으로써 좋은 품질의 동계자를 생산하고 보급하기 위해서 최선을 다하고 있습니다. 몸소 겪은 동계자의 효능을 전하기 위해 여주에서 직접 재배한 개걸무 동계자 씨앗으로 기름을 짜 동계자유를 만들고 있는데 이 동계자유 좀 더 자세히 알아보자. 요즘 아이 키우는 부모님들 사이에서 웬만한 약보다 낫다는 호평을 받고 있는 식품 뭔가 했더니 동계자유더라고요. 그게 바로 이 제품인 건가요? 이런 그 동계자 씨앗에서 그 추출한 기름이 이제 동계자유인데요. 일정한 품종의 동계자만을 그 생산하기 위해서 품종 보호 출원을 하고 재배 기술을 지금 연마하고 있는 중이죠. 보니까 색이 굉장히 진한데요. 어떻게 먹는 건가요? 예, 수저에 그 한두 스푼 정도를 따라서 진액 그대로 드시면 되는데요. 입에 머금고 있다가 조금씩 그 삼켜야 돼요. 한번 드셔보세요. 생각보다 되게 맛있어요. 그리고 되게 부드러우면서 고소하고 또 느끼하지도 않고 또 이렇게 한 스푼씩 떠서 먹으면 되니까 먹기도 굉장히 간편한 것 같아요. 일반 무처럼 김치를 담가 먹거나 말려 볶은 후 끓여 차로 먹어도 좋은 동계자. 부드럽고 연한 무청은 시래기로도 먹기도 하는데 특히 이 개걸무 씨앗에서 짜낸 기름은 예로부터 하루 한 잔만으로도 건강을 지켜주는 약재로 사용되어 왔다. 이 동계자유가 감기에 그렇게 좋다고 들었는데요. 구체적으로 어떤 효능이 있는 건가요? 동계자유는 그 천식, 그 기관지염이나 그 폐질환뿐만 아니라 그 여러 가지 그 염증성 질환에 효과가 있어요. 특히 이게 그 동계자유는 비닐을 통과할 정도로 침투력이 강해서 유효 성분이 체내에 빨리 흡수가 됩니다. 입에 머금고 있다가 조금씩 삼키면 그 기관지 쪽에 빠르게 전달돼서 폐나 기관지의 그 이물질을 잘 배출할 수 있게 도와줍니다. 경기도 여주와 이천의 일부 지역에서만 자라 귀하게 여기는 동계자. 현재 이들은 여주시 3군리 4만여 제곱미터의 동계자 농장을 운영하며 전국에서 손꼽히는 규모의 동계자를 생산하고 있다. 아, 이게 바로 그 동계자군요. 보니까 크기도 일반 무보다 작고요. 또 옆에 잔뿌리도 굉장히 많은 것 같아요. 네, 동계자는 두해 살이 그 무채소인데요. 크기는 평균 한 10cm 그 내외 이하밖에 안 돼요. 동계자는 그 개걸무의 일종인데요. 이렇게 잔털이 그 많이 그 구렛나루처럼 많이 있는 게 토종이라고 보시면 됩니다. 보니까 이 농장이 굉장히 큰데요. 정말 좋은 품질의 동계자를 생산하기 위해 많은 노력을 하고 계시다고 들었어요. 예, 그 저희는 그 약 한 14만여 평의 그 동계자 농장을 보유하고 있는데요. 장목반을 결성해서 그 재배법이라든지 시비법 이런 등을 그 체계화시키는 교육을 통해서 그 일률적으로 좋은 품질의 동계자만을 생산하기 위해서 노력을 하고 있습니다. 동계자의 그 재배 입지와 성장에 그 적합한 여건과 병해충 예방 등 농사 기법을 계속적으로 연구를 해서 우수한 품질의 그 동계자 씨앗을 수확을 하고 있어요. 동계자의 재배 입지와 생장에 적합한 여건을 마련해 고품질의 동계자 씨앗을 수확하는 이들. 겨울 추위를 이겨낸 동계자를 재배해
6, 7월 사이 씨앗을 수확해 최고 품질의 기름을 생산하고 있다. 쌉싸름한 맛으로 여름철 입맛을 돋우고 남다른 성분으로 겨울철 건강을 지켜주는 동계자. 이 동계자와 함께 걸어갈 이들의 미래는 과연 무엇일까? 예, 저는 그 동계자유를 복용을 하고 건강을 회복하면서 그 새로운 인생을 살고 있습니다. 그래서 이런 그 동계자유의 그 뛰어난 기능을 더 많은 사람들에게 알리고 보급하기 위해서 노력을 하고 있죠. 앞으로도 그 농업법인 회원들과 우리 그 판매망을 확충해서 국내는 물론 해외 소비자들까지도 쉽게 만날 수 있는 그 시스템을 구축해 나갈 것입니다. 더욱더 활발한 활동을 우리가 통해서 동계자유의 그 효능을 널리 알리고 저의 그 토종 동계자와 그 동계자유를 여주 지역 특산물로 만들기 위해 최선을 다할 것입니다. 아직도 감기 때문에 병원만 왔다 갔다 하고 계신가요? 동계자 씨앗에서 추출한 기름으로 이젠 감기 걱정 뚝! 건강한 환절기, 따뜻한 겨울 보내시기 바랍니다.